วัสดีครับผม บ่าวดินขอสวัสดีพ่อพี่น้อง เช้าของวันที่ 11 กันยายนนะครับ มื้อนี้กว่าสิแล้วเวียกนะครับ บ่าวดิน บ่าวบอย น้องเมฆ ซอยกันเปลี่ยนแพมเพิร์สให้คุณยายทอง เอาข้าวเอาน้ำให้เพิ่นกินแล้ว กับคุณยายสายนะครับ ก็ให้เพิ่นอยู่บ้าน บ่าวดิน บ่าวบอยนะครับ ก็พากันมาเลาะเบิ่งหน่อไม้ไร่ครับ บ่ฮู้ว่าสิมีบ่ครับมื้อนี้นะครับ ฝนก็ครึ้มๆ มาแล้วครับพี่น้องครับ ยุงก็หลายๆ ครับ เดี๋ยวมาลุ้นนำกันกับบ่าวดินเด้อครับ ว่าสิได้บ่นะครับ ฝากกดไลค์กดแชร์เป็นกำลังใจให้นำเด้อครับพี่น้องครับ สวัสดีครับ ย่างเข้าป่าครับ หาหน่อไม้ สิเป็นมืดๆ เนี่ยครับพี่น้อง มืดครึ้ม มืดครึ้ม ครึ้มฟ้า ครึ้มฝน สิมีบ่นะครับมื้อนี้ เพิ่นมาเอาเบิดแล้วบ่ครับ เดี๋ยวมาดูนำกันครับ ขึ้นแดงครับ พี่น้อง เอาไป หน่อไม้ไร่ หน่อไม้โจดนี่ หน่อก็สิบ่ใหญ่ปานใดเด้อพี่น้องครับ นี่คือหน่อไม้ไผ่ป่าครับ เอาไปเฮ็ดใส่ถุง แหนงมันอ่อนครับ ครับผม อ่อนๆ เลยครับ เป็นแหนง แหนงนิดหน่อยจั่งสิเอาไปปอกนี่ อ่อนๆ นี่พี่น้อง นี่ครับ แหนงงามเลยครับ โอ้ย มดลิ้นไฟครับ มดลิ้นไฟก็มีนะครับพี่น้อง โอ้ย หน่อนี่คือใหญ่เด้พี่น้อง โอ้ แต่เป็นมดคัน ขออนุญาตเคาะเด้อพี่น้องเด้อ มดคันหลายพะโลครับ โอ้ ครับ มดคันหลายหลายพี่น้อง ฝนตกใส่แฮงหลายครับ หน่ออ่อนๆ เลยพี่น้อง กอไร่แถวนี้ก็หลายหลายนะพี่น้อง แต่ว่าชาวบ้านเพิ่นก็มาหาหลายคือกันครับ ช่วงนี้เพิ่นพากันเซาดำไฮ่ดำนานะครับ เพิ่นก็มาหาอยากหากิน ฝนก็ตกริน เดี๋ยวก็ตก เดี๋ยวก็แดด เฮ็ดให้เฮาบ่สำบายครับพี่น้อง อากาศเปลี่ยน ดูแลสุขภาพนี่เด้อพี่น้อง บ่าวดินก็บ่ค่อยสำบายคือกันครับ นี่กอไร่กอหนึ่งครับ กอนี่มันก็อยู่สูงเลยพี่น้อง เกิดสูงคัก กอนี่มีหน่อบ่ บ่มีหน่อ มาดูนำกันอีกครับ ครับ ชาวบ้านมันก็เข้ามาก่อนนะครับพี่น้อง ชาวบ้านมาหา มาหากันหลายคนครับ มาหาก่อน มาลุ้นนำกันครับ ขวดเอาครับพี่น้อง อ่อนๆ ใต้ดินครับ ครับผม โอ้โห อ่อนๆ เลยพี่น้อง พี่น้อง ต้องเคาะมด เคาะมดออกเด้อพี่น้องครับ ครับผม บ่าวดินก็กำลังย่างออกไปหารถครับ ก็ถือว่าได้พอแกงครับ บ่ได้หลายกะได้แกงบักใหญ่เลยล่ะครับพี่น้อง เพราะว่าบ่าวดินบ่ได้หาไปขายนะครับ หาเอาไปแต่พออยากพอกินนะครับพี่น้องผม ถือว่าได้อยู่ครับ สิย่างไปหารถแล้วครับ ยุงหลายหลายครับ ต้นอีพุก นี่ครับพี่น้อง ต้นบุก ต้นอีพุก บ่าวดินฮอดรถแล้วครับ มาคนเดียวครับพี่น้อง ผลงานมื้อนี้ครับ หน่อไม้ไร่ นี่พี่น้อง หน่อบ่ใหญ่ดอกครับ แต่ว่าก็งามอยู่ครับพี่น้องครับ สวยๆ เลยครับ บ่าวดินขอบบุญขอบคุณเด้อครับ ขอบคุณแม่ๆ เอฟซี ขอบคุณพี่น้องนะครับ ที่เข้ามาเยี่ยมมาชม เป็นกำลังจิตกำลังใจ ช่วงนี้บ่าวดินก็บ่ค่อยได้ลงคลิปนะครับ เพราะว่าแม่บ่าวดินล้ม คุณยายทองเพิ่นล้มครับ ต้องคอยเอาเพิ่นเข้าห้องน้ำ เปลี่ยนแพมเพิร์ส ป้อนข้าว ป้อนน้ำเพิ่นนะครับ ย่างบ่ทันได้ดอกครับพี่น้องครับ อย่าฟ้าวถิ่มฟ้าวปะบ่าวดินเด้อครับ ให้พี่น้องซอยเชียร์ซอยสนับสนุนเป็นกำลังใจให้ลูกหลานบ้านห้อยดิน บ่าวบอยแดนดินอีสาน สาวเหนืออีสานพาเลาะ บ่าวโจ บ่าวไอ้ บ่าวม่อน บ่าวอาม ลูกหลานบ้านห้อยดินสุขุสุคน แหน่เด้อครับ ให้พี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรง สวัสดีครับ